వెల్కమ్ టు మై ఛానల్ ఇండియా ఇన్ఫో మీడియా. సో మేడారం జాతరకి వెళ్ళాలనుకునే వారికి మనకి హెలికాప్టర్ సదుపాయం ఉన్నది. తంబోల్ ఏవియేషన్ ప్రైవేట్ లిమిటెడ్ అండ్ తెలంగాణ టూరిజం డెవలప్మెంట్ కార్పొరేషన్ కొలాబరేషన్తో, స్టేట్ సివిలేషన్ ఈ ముగ్గురు కొలాబరేషన్తో మనకి బేగంపేట ఎయిర్పోర్ట్ నుంచి మేడారానికి హెలికాప్టర్ సర్వీస్ ఉంది. సో ఈ సర్వీసు మనకి ఎంత ఛార్జ్ ఉంది అని మనం అంటే 6 మెంబర్స్కి 1,80,000 ప్లస్ జిఎస్టీ ఉంటుంది. సో అంటే పర్ హెడ్ 30,000 ప్లస్ జిఎస్టీ పడుతుంది. అదే వరంగల్ నుంచి వెళ్ళాలనుకుంటే 17,000 ప్లస్ జిఎస్టీ. సో ఇంత ఎఫర్ట్ పెట్టలేని అనుకునే వాళ్ళకి మేడారం నుంచి ఏరియల్ వ్యూ 3,000 రూపీస్లో పర్ హెడ్కి 3,000 రూపీలు ఏరియల్ 7 మినిట్స్ జాగ రేట్ ఉంటుంది. సో అంటే మేడారం జాతర మొత్తం మనకు చూపిస్తారు. సో ఈ టికెట్స్ బుక్ చేసుకోవాలంటే మనం ఆన్లైన్లో బుక్ చేసుకోవచ్చు. హైదరాబాద్ అయితే GLII-taxi.com అనే వెబ్సైట్లో బుక్ చేసుకోవచ్చు. అదే డైరెక్ట్ బుకింగ్ అంటే వరంగల్ నుంచి ఆర్స్కాలం మైదానం నుంచి బుక్ చేసుకోవచ్చు. మేడారంలో ఒక కౌంటర్ ఉంటుంది, లేదంటే ఆన్లైన్లో బుక్ చేసుకోవచ్చు. అది పోను రాను కలిపి ప్లస్ విఐపి దర్శనము అన్నిటి కలిపి 30,000 ప్లస్. హైదరాబాద్ అయితే వరంగల్ అయితే 17,000 ప్లస్. లోకల్ జారీ అనేది 3,000 ప్లస్ అంటే జిఎస్టీ. సో అసలు మేడారం జాతర ఏంటనేది మీకు ఒక 2 మినిట్స్లో దాని గురించి చెప్తాను. అసలు మేడారం జాతర అనేది 2 ఇయర్స్కి ఒకసారి వస్తుంది. ఇది ఎలా వస్తుంది అనేదానికి డిఫరెంట్ కథనాలు ఉన్నాయి. మెయిన్ పాపులర్లో ఉన్నటువంటి కథనం ఏంటంటే, మేడి రాజు అనే ఒక సామంతరాజు ఉండేవారు. ఆయన ప్రస్తుతం జగిత్యాల ఉన్న ప్రాంతానికి ప్రతాపరుద్రుడు, కాకతీయుల కాలంలో ప్రతాపరుద్రుడి కింద సామంతులుగా ఉండేవారు. సో అతని అల్లుడి పేరు పడిగిద్దరాజు. ఈయన మేడారం ఏరానికి సామంతునిగా ఉండేవారు ప్రతాపరుద్రుడికి. ఆ పడిగిద్దరాజు భార్య సమ్మక్క. సో వీళ్ళిద్దరికి సంతానము సారలమ్మ, నాగులమ్మ, జంపన్న, వీళ్ళు ముగ్గురు అనమాట. అయితే కొన్ని పంటలు పండకపోవటం వల్ల, కప్పం కట్టలేకపోవడం వల్ల ప్రతాపరుద్రుడు మన మేడారం మీదకి మేడారం రాజు పడిగిద్ది రాజు పైకి దండయాత్రకు వచ్చాడనమాట. సో ఈ దండయాత్ర, ఈ పోరాటంలో పడిగిద్ది రాజు చనిపోయారు, నాగులమ్మ చనిపోయారు, సారలమ్మ చనిపోయారు, జంపన్న కూడా చనిపోయారు. ఇదంతా ఈ వారంతా కూడా సంపంగి వాగు దగ్గర యుద్ధం అనేది జరిగింది. సో ఈ ఆదివాసీ రాజుల మధ్యను ప్రతాపరుద్రుడి మధ్య జరిగిన ఈ వార్లో వీళ్ళందరూ మరణించారు. చివరికి లాస్ట్కి వీళ్ళందరూ చనిపోయిన తర్వాత సారలమ్మ కూడా ఫైట్ చేసి ఆమె కూడా వీరమరణం పొందింది. పైగా చిలుకల కొట్టుకెళ్ళి ఈ పోరాటంలో గాయాలతో చిలుకల కొట్టులో మరణించింది అనేది ఉన్నది. ఆ సమయంలోనే అక్కడ చెట్టుకాడ ఒక కుంకుమ భరణి అనేది కనపడ్డది. సో అప్పటి నుంచి ఎవ్రీ 2 ఇయర్స్కి ఒకసారి ఒక జాతరలాగా చేసుకుంటున్నారు. తర్వాత ప్రతాపరుద్రుడు తన తప్పు తెలుసుకొని దానికి గుర్తుగా 2 ఇయర్స్కి ఒకసారి జాతర నడిపించాలని ఒక కథనం ఉంది. ఇదంతా 1300వ సంవత్సరంలో జరిగినటువంటి సంఘటనగా చెప్తున్నారు. సో చరిత్రకారులు రకరకాల వాదనలు ఉన్నాయి. ఇదైతే పాపులర్లో ఉన్నటువంటి వాదన. ఈ సంపంగి వాగుకి జంపన్న వాగు అని ఎందుకు వచ్చిందంటే పేరు జంపన్న వాగు. ఈ జంపన్న సమ్మక్క కొడుకు జంపన్న అక్కడే చనిపోయాడు కాబట్టి దానికి జంపన్న వాగు అని వచ్చింది. సో ఇది 4 days ఫెస్టివల్ చేసుకుంటారు. స్టేట్ ఫెస్టివల్ అనేది నేషనల్. ఇది ఆసియాలోనే అతిపెద్ద ఆదివాసీల పండుగ అనమాట. సో ఆదివాసీలనే కాదు, వేరే వాళ్ళు కూడా వస్తుంటారు. నాన్ ఆదివాసీలు, ఈవెన్ ఫారినర్స్ కూడా వస్తుంటారు దీనికి. మొత్తం ఇది మన ఒక తెలంగాణ నుంచి కాకుండా ఏపీ నుంచి, మధ్యప్రదేశ్, మహారాష్ట్ర, ఒడిశా, ఛత్తీస్గఢ్, జార్ఖండ్, సో మెనీ రాష్ట్రాల నుంచి దీన్ని వస్తుంటారు. ఇది ప్రతిష్టాత్మకమైనటువంటి ఫెస్టివల్గా జరుపుతున్నారు. సో స్టేట్ గవర్నమెంట్ అన్ని రకాలైనటువంటి ఏర్పాటు చేస్తుంది. సో ఈ సంవత్సరం ఆల్రెడీ 5వ తారీఖు నుంచి మనకి ఇది 8th వరకు నడుస్తుంది. ఈ పడిగిద్ది రాజుని, సమ్మక్కని, సారలమ్మని డిఫరెంట్ ప్లేసులను తీసుకొచ్చేసి వాళ్ళని గద్దె పైన కూర్చోబెడతారు. గద్దె పైన కూర్చోబెట్టి 7వ తారీఖు భక్తులు కానుకలు సమర్పించుకుంటారు. కానుకలు అంటే బెల్లము, దాన్ని బంగారం అని కూడా అంటారు.
కుంకుమ, భరణి ఇవన్నీ కూడా సమర్పించుకుంటారు. సో 8వ తారీఖు మళ్ళీ వనప్రవేశం చేస్తారు వీళ్ళందరూ. సో దీన్ని